Lamsogo Swrangchatini Kokborok koktwmao ang nokni logi tongo Orupa Debbarma. Tabuk jorani nangkukmani Kokborok koktwmarok wngkha. Swkang salo Nagichorao tongma Horticulture Research Complex Center o berai naikha Hukbar Hamkrai Bedekni Montri Ratan Lal Nath. Hukbar khlaithani o mai tei kubuni mosola hai manwirokno Tripura hasteo teibo manthok rwnani bagwi hasteni hukbar tei hukbar hamkrai bedekni bwkhaktwi samung khlaijagwi tongo. Nagichorao horticulture tourism khlainani tangbwtang nakha haste hapang, aboni logi logi hasteni kaisar hangkorni bisingo kaibrwi hangkoro muikwthwng thaikwthwng manthogwi tongo tei kaibrwi hangkoro manthok rwnani bagwi samung khlaijagwi tongo. Sangrong salo Nagichorao tongma Horticulture Research Complex Center berai naikha Hukbar Hamkrai Bedekni Montri Ratan Lal Nath. O salo koktwma thumnairokni bwskango dadak sidak wngwi bo sakha, mai khobwi teibo nangmani mosolarokno manthok rwnani bagwi samung khlai thangnai Hukbar Hamkrai Bedek hwnwi sakha. আমাদের রাজ্যে কৃষিতে, খাদ্যশস্যে, ধানে বা অন্যান্য মশলা জাতীয় যা জিনিস আছে, এই ক্ষেত্রে যেন আমরা ত্রিপুরা স্বয়ম্ভর হই, এই জন্য আমাদের কৃষি এবং কৃষক কল্যাণ দপ্তর কাজ করে যাচ্ছে। এটার নাম নাগিছড়া। এখানে আমাদের দপ্তরের কাজ হলো পৃথিবীর বিভিন্ন জায়গা থেকে বা দেশের বিভিন্ন জায়গা থেকে বিভিন্ন রকম বীজ সংগ্রহ করা, বিভিন্ন জিনিসের, সেগুলি সংগ্রহ করে এখানে রিসার্চ করে। ওরা রিসার্চ করে দেখে আমাদের সয়েলের সাথে, আমাদের আবহাওয়ার সাথে আমাদের রাজ্যে কোন ফসলটা, কোন জিনিসটা, যেমন আমের 15টা ভ্যারাইটি আছে, পেয়ারার অনেকগুলি ভ্যারাইটি আছে, সব ক্ষেত্রেই, যেমন মুসাম্বির অনেকগুলি ভ্যারাইটি আছে। এই ভ্যারাইটির মধ্যে কোন ভ্যারাইটিটা স্যুট করছে, এটাকে গবেষণা করে। গবেষণা করে যে ভ্যারাইটিটা আমাদের রাজ্যের সাথে স্যুট করছে, এগুলির জন্য এই বীজ আমরা সংগ্রহ করি। সংগ্রহ করে তখন আমরা রাজ্যের কৃষকদের কাছে পাঠাই, যে তখন আমরা কৃষকদের বলি যে তোমরা এটাতে এই বীজ সংগ্রহ করলে তোমরা অনেক বেশি ফলন করতে পারবে। এই, এটা হলো একদিকে। আরেকটা জিনিস হলো, কৃষকরা সশরীরে এসে এখানে দেখতে পারে যে একটা হলো বলা, আমাদের সারা রাজ্যে আমাদের বিভিন্ন রকম ডিভিশন অফিস আছে, আমাদের ভিএলডব্লিউ সেন্টার আছে, আমাদের সুপারিনটেন্ডেন্ট এগ্রিকালচার আছে। সেখানে না হলে ওখানকার কৃষকদের, তাদেরকে তুলে এনে এখানে সশরীরে দেখানো, তাদেরকে ট্রেনিং দেওয়া, তাদের হাতে কলমে বুঝিয়ে দেওয়া, এই ফসলটা তুমি করলে তুমি লাভবান হবে। এই জিনিস, যেমন পেঁয়াজ, এতদিন একটা এই রাজ্যে প্রচলন ছিল, আমাদের রাজ্যে পেঁয়াজ হয় না, কিন্তু আমাদের এগ্রিকালচার কলেজ এবং আমাদের এই সেন্টার রিসার্চ করে দেখেছে এবং এখনও চাষ করছে। আজকে আপনারা দেখেছেন যে পেঁয়াজ আমাদের এখানে হয় এবং 12 মাস হয়। শুধু লক্ষ্য রাখতে হবে যেন জল না জমে, এই জিনিসটা লক্ষ্য রাখতে হবে। তো আবার শুধু কৃষকরা শুধু আসছে না, আমরা আমাদের রাজ্যে, আমরা এই সরকার গঠনের পর আমরা ভোকেশনাল কোর্স শুরু করেছিলাম স্কুলে। আপনারা জানেন ভোকেশনাল কোর্স, এর মধ্যে প্রথম একটা সাবজেক্ট আছে এগ্রি। তো হাতে কলমে স্টুডেন্টরা, স্কুল কলেজের ছেলেমেয়েরা এখানে এসে দেখে যায়। যেমন গত 3 মাসে এখানে প্রায় 2500 স্টুডেন্ট এসছে দেখার জন্য নাগিছড়াতে, যে এগ্রির কী কী বিষয়ে আমরা হাতে কলমে তাদের শিখতে পারি, ওই জিনিসটা দেখেছে। তো আজকে আসার অর্থ হলো এখানে মশলা উৎপাদনে আমাদের রাজ্য পিছিয়ে নেই, আমরা চেষ্টা করছি। আমরা এখনও খাদ্যে স্বয়ম্ভর হইনি, যদিও আমাদের সরকারের আসার আগে তৎকালীন বাম সরকার ওরা বলছিল আমরা স্বয়ম্ভর করব, স্বয়ম্ভর করব, করতে পারেনি। 5 বছরে আমাদের প্রোডাকশন বাড়িয়েছি আমরা। আর আমরা স্বনির্ভর করার জন্য খাদ্যতে আমরা চেষ্টা করছি। আমাদের মনে রাখতে হবে, আমাদের রাজ্যে যে টোটাল যে ভূমির, এর 24% মাত্র কৃষি জমি, 24%, অর্থাৎ 2,55,000 হেক্টর আমাদের কৃষি জমি। আমাদের প্রোডাকশন ভালো, ফলন ভালো। যেমন পশ্চিমবঙ্গ প্রচুর জায়গা আছে, সমতল জায়গা, কিন্তু আমাদের মতো পার হেক্টরে তারা ফসল কিন্তু ধান উৎপাদন করতে পারছে না। তারা আমাদের অনেক পিছনে, আসাম আমাদের পিছনে, অনেক স্টেট আমাদের পিছনে, ইউপি আমাদের পেছনে, কিন্তু আমাদের জমি কম। তো আমরা চেষ্টা করছি কম জমির মধ্যে অধিক ফলন কিভাবে করা যায়, এই জন্য আমাদের প্রচেষ্টা জারি আছে। আমাদের সেক্রেটারি এবং ডাইরেক্টর তারা কিছুদিন আগে ভিয়েতনামে গেছে। ভিয়েতনাম কৃষিতে খুব ভালো পজিশনে রয়েছে। সেখানে কি নিউ টেকনোলজি আছে সেটা এখান থেকে দেখে এসছে। এখানে আমরা সেভাবে আমাদের চেষ্টা করব। তবে খাদ্যশস্য উৎপাদনে আমাদের চারটা ডিস্ট্রিক্ট কিন্তু স্বয়ম্ভর। আমাদের সাউথ ডিস্ট্রিক্ট স্বয়ম্ভর, আমাদের গোমতী স্বয়ম্ভর, আমাদের সিপাহীজলা স্বয়ম্ভর, ঊনকোটিও প্রায়, প্রায় না, ঊনকোটিও সামান্য স্বয়ম্ভর হয়েছে। বাকি চারটা ডিস্ট্রিক্ট আমাদের একটু প্রোডাকশন কম হচ্ছে এবং পশ্চিম ত্রিপুরায় লোকসংখ্যা বেশি, সেই অনুযায়ী, পপুলেশন অনুযায়ী বলছি। সুতরাং আমরা চেষ্টা করছি যে জায়গাগুলি স্বয়ম্ভর, এগুলিকে আরও প্রোডাকশন কীভাবে করা যায়, আর যেগুলিতে কম হচ্ছে সেগুলিকে কীভাবে আরও ডেভেলপ করা যায়, এই জন্যে এখানে রিসার্চ চলছে এই নাগিছড়াতে। আমাদের নাগিছড়া আমরা আগামী দিনে একটা প্ল্যান করছি, আমরা ডিপিআর তৈরি করছি, করব, যে এখানে horti eco tourism, horti eco tourism করার কীভাবে চিন্তা করা যায়। বিরাট সংখ্যক, আমরা জানেন, বড় বড় গাছ দেখেছেন, এটা এখন বিশ্বে এবং দেশের সবচেয়ে বেশি ডিমান্ড। আমাদের একটা তেল, আমাদের প্রচুর তেল বাইরে থেকে আসতে হয়, খুব সম্ভব মালয়েশিয়ার থেকে আনতে হয়। আমরা এখন আমরা red palm oil আমরা চেষ্টা করছি, এবার থেকে আমরা নার্সারি শুরু করে দিচ্ছি। 10 মাস লাগবে চারা উঠতে এবং ব্যাপকভাবে, এবং এটা সয়েল আমাদের রাজ্যে ভালো, ব্যাপকভাবে পাম অয়েল আমরা তৈরি করার জন্য গাছ আমরা, এবং এখানে আমরা, এবং বলছে আমরা যদি হিউজ প্রোডাকশন করতে পারি, ওরা বাইরের সংস্থা এখান থেকে নিয়ে যাবে এবং প্রসেসিং সেন্টার আমরা এখানে করারও উদ্যোগ আছে, যদিও বর্তমানে খুব সম্ভব মিজোরামে আছে। আমরা চেষ্টা করব এখানে একটা processing unit centre করা যায় কিনা। তো এখানে আপনারা একটা অংশ দেখেছেন, আমরা এখানে আমাদের নাগিছড়াতে 44 হেক্টর জায়গা রয়েছে। আমাদের 50 হেক্টর ছিল, জাতীয় সড়ক এবং বিভিন্ন কারণে কিছু জায়গা অ্যাকোয়ার করে নিয়েছে। তো আমরা এই সাইডটা দেখেছি এবং রাস্তার ওই পাশে আবার 22 হেক্টরের মতো আছে। সেখানে আপনারা এখনই ঘেমে গেছেন। আপনারা আসলে গ্রামের মানুষ না, শহরের মানুষ, আপনারা কষ্ট সহ্য করতে পারেন না, এই জন্য আপনাদের ডাব খাইয়ে দিয়েছি, কিন্তু আপনারা, পুদিনা পাতা দিয়ে লেবুর শরবত দিয়ে দিয়েছি যাতে অসুবিধা না হয়। কিন্তু কৃষকরা দেখছেন এখানে কাজ করছে, তারা দিনরাত কাজ করছে নিজের মনে করে, যদিও সিজনাল লেবার আছে, পার্মানেন্ট লেবার আছে, তাদের পয়সাও কীভাবে বাড়ানো যায় সেটাও চিন্তা করছি। শুধুমাত্র নাগিছড়া করলে হবে না, আরও আমাদের বিভিন্ন ফার্ম আছে, সেগুলিতেও সমানভাবে করতে হবে। আমরা আশা, এবং আপনারা মনে রাখবেন, জিএসডিপি 43% কিন্তু এগ্রিকালচার। আমাদের এই যে রাজ্যের যে জিএসডিপি সম্পদ, সম্পদের আমাদের কন্ট্রিবিউশন কৃষি দপ্তরে 43%, হাইয়েস্ট। সুতরাং কৃষিতেই আমাদের দাঁড়িয়ে থাকতে হবে। আমরা যদি শিল্প করি, কৃষিভিত্তিক শিল্প করতে হবে। আমরা যাই করব কৃষিভিত্তিক, যেমন রাবারটা কৃষির মধ্যেই পড়ে, কিন্তু ফরেস্টের মধ্যে পড়ে না। কিন্তু আমরা যা করব এখানে কৃষিভিত্তিক না করলে আমরা সাকসেস হতে পারবো না। এটা বারবার হয়েছে, যদিও আমরা এই সার্ভিস সেক্টরে, টার্সারি সেক্টর যেটা, এটা আমরা অনেক বেশি এগিয়ে গেছি। আমাদের থেকে কম, কৃষির থেকে কম, কিন্তু হোটেল, রেস্টুরেন্ট দেখবেন আগরতলা শহরে অনেক বড় বড় মান্যবর, তার হোটেল, রেস্টুরেন্ট কত বেড়ে গেছে। 18-র আগে এতগুলি ছিল না কিন্তু। অর্থাৎ ঘরে ঘরে রোজগার, অর্থাৎ এই যে স্লোগান খেয়েছে, পাবলিক চেঞ্জ হয়ে গেছে, দৃষ্টিভঙ্গি থাকতে হবে। আমি কৃষি দিয়ে আমাদের কোনো কোনো ক্ষেত্রে আমরা যেমন হাইস্টে যেতে পারি, যেমন উৎপাদন এবং ব্যয়ের মধ্যে সারা দেশের মধ্যে আমরা 1 নম্বর, আমাদের ব্যালেন্স আমাদের 1 নম্বর ত্রিপুরা, আমাদের মতো কেউ নেই। আমরা 100-তে 99 পেয়েছি। সুতরাং আমরা চেষ্টা করছি বিভিন্ন ক্ষেত্রে যেন এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা হতে পারে, কৃষিতেও যাতে ওই জায়গায় যেতে পারি। আমাদের দপ্তরের কর্মীরা, কর্মকর্তারা এবং আপনাদের সহানুভূতি, সহযোগিতা, আপনাদের ধন্যবাদ জানাবো। আপনারা আজকে নাগিছড়ি, যদিও আপনাদের কেউ কেউ আগেও এসে গেছেন, আপনারা এইসব জায়গা দেখে গেছেন, এখন আরও কত ডেভেলপড হয়েছে দেখছেন। এবং আমি জ্যৈষ্ঠ মাসে আপনাদেরকে আবার নেমন্তন্ন করব, দেখবেন কিভাবে আমে ছয়লাপ হয়ে যায় পুরো এলাকা, আমাদের নাগিছড়ার প্রোডাকশন। তো এখানে আসলে রিসার্চ সেন্টার, এখানে অনেকে এখান থেকে কিনেও নেয়। একদিকে ট্রেনিং করায় কৃষকদের এবং এখানে রিসার্চ হয়, এখানে বিজ্ঞানীরা রয়েছে এবং এগ্রিকালচার কলেজ সহযোগিতা করছে। আমরা সবাই মিলেই দেখছেন এই যে গাছটার মধ্যে, কাঁঠাল গাছের মধ্যে আপনার ব্ল্যাক পেপার, গোলমরিচ লাগিয়ে দিয়েছে। এই জিনিসটি মানুষকে মোটিভেট করতে হবে। তাহলে একই জায়গার মধ্যে একই এবং নারকেল গাছ, এর মধ্যে গোলমরিচ লাগিয়ে দিন, তাহলে দুটো ফসল হবে, যেহেতু আমাদের জমি কম। তো আমাদের এই জিনিসগুলি আমরা চেষ্টা করছি এবং এটা আরও বেশি কীভাবে ডেভেলপ করা যায়, এই জন্য আজকে সশরীরে ভিজিট করতে এসেছি। Thank you. Thank you. Srangsalo Agartala ni Lichu Bagano tongma Bamboo and Cane Development Institute ni koklam nogo kaisa koklam panda khlaijakha, aro manjakha Montri Santana Chakma. Wani snamjak manwi khwnwi rokno haste gwnangwi baniya khlaimani logi logi o samung humung bai kwrwngjak rokni jwngjal tongma rokno swkangnani tei joto painai rokni hamkrai khlaina bagwi teibo kaham kaham snamwi manani naharmung twiwi srangsalo Agartala ni Lichu Bagano tongma Bamboo and Cane Development Institute ni koklam khotolo kaisa review meeting khlaijakha. O salni review meeting o thangwi manjakha hasteni snamkor tei baniya bedekni montri Santana Chakma, thwng tei sikla bedekni montri Tinku Rai, TIDC ni chairman Nabadal Bonik borok chati mwchangwi rwmani bisingtwi pandano chengsawi rwkha. Yagulo kokthumrokni bwskango dadak sidangwi sikla tei thwng bedekni montri Tinku Rai sakha, wani snamjak manwi khwnwirokno teibo kaham khlaiwi haktor tei phatar haktoro kaham baniya khlaimani naharmung twino o salni koklam panda khlaijakha hinwi sai khna rwkha montri. আজকে মূলত ম্যাডাম যে বললেন, এটাই যে আমরা চাই আরও যারা কাজ করছে, তারা যেন আরও ভালোভাবে করতে পারে। আরেকটা হচ্ছে মার্কেট লিঙ্কেজ, যারা তৈরি কাজ করছে, ব্যাম্বু স্টিক যারা তৈরি করছে, আগরবাতির স্টিক, গোটা রাজ্যে অনেকগুলো ফ্যাক্টরি হয়েছে ব্যাম্বু মিশনের উদ্যোগে ইতিমধ্যে। সমস্ত ফ্যাক্টরিগুলোকে একসঙ্গে একত্রিত করা, এদের বিভিন্ন সমস্যা, যারা বিক্রি করে, যারা বায়ার, যারা আসছে বাইরের থেকে, তাদেরকেও লিঙ্কেজ করে দেওয়া, অর্থাৎ বায়ার সেলার, যারা বানাচ্ছে আর যারা কিনছে, এদের মধ্যে তালমিল বসানো, এগুলো নিয়ে এদের যে সমস্যাগুলো, সেগুলো শোনা এবং ওগুলো সমাধান করা, এরা যেন আরও ভালো স্মুথলি কাজটা করতে পারে, তার জন্যই আজকে বৈঠক। যে বাঁশের উপরে আপনারা জানেন, ত্রিপুরা রাজ্যে বাঁশের প্রোডাকশন কিন্তু অনেক বেশি হয়। তো বাঁশ নিয়ে অনেক কিছু করা যায়, একটা পরিবার আত্মনির্ভর হতে পারে, সেটাকে লক্ষ্য রেখে আজকে আমাদের ইন্ডাস্ট্রি অ্যান্ড কমার্সের যে একটা আমাদের part bamboo mission, এর উদ্যোগে আজকের প্রোগ্রামটা। একটা উদ্দেশ্য যে বিভিন্ন প্রোডাক্টগুলো কিভাবে আরও বাড়ানো যায়, কিভাবে পাবলিককে হেল্প করা যায়, সেই উদ্দেশ্যে আজকে মিটিংটা হচ্ছে। ধন্যবাদ। Srangsalo Jompuijalani bising khopjak Twimarang kamio health camp khlaijakha Jompuijala Headquarter 7 Battalion TSR rokni bwkhaktwi. Jompuijala Headquarter 7th Battalion TSR rokni twidulma bai Srangsalo Jompuijala Twimarang kamio health camp khlaijakha. Tei o pandao lamthai tei gunda rokbo bakjakha tei lukurokni sak hambo haino kaham hamya nai naijakha. O pandao phai manjak phaikha borom gwnang Jitendra Debbarma tei Doctor Ekanto Ghosh. Borokno karwibo tei kubuni adongrokbo haino manjak phaikha. Hambai. Tini puilano chini media takhurokno belai belai khe hambai. Chwng tini 7 Battalion ni TSR headquarter Jompuijala ni bwkhaktwi kaisa o Twimairang area o, obo duita para, kaisa Twimairang tei Gungrai, duita para o chwng tini health camp yakeba civic action kaisa program khlaijakha. Obo hai khe chwng protek maso maso no khlai phaio. Taklai khe chwng o jaga kaisa selection nakha, o para amchai rogo kwbangma chwng nugo kwrwi borok rok, hwnkhe bongni bagwi chwng tini thujaknai molowa, plastic ni molowa bakha tei tabuk o je tungphlama season rogo thampui rokni bagwi, yongsa khuksani bagwi chwng bongno gunda bo bakjakha, hwnkhe sikla rokni bagwi tini ekta volleyball bo bakjakha. Tei aboni yagulo chwng tini oro magnang chini Jampuijala health camp ni bwkhak tei oro doctors rok team rok bo phaijak, borok tini magnang borok treatment khaiya koi bithi barai bagwi tongo, tabukni je poristiti je tabukni tini chwng je nugwi tongo, tabuk belai khe tungphlama jora, chwng bahai khe sak ham kaham khe tongnai. Obono tei yakwi chwng tini kaisa program khlailai tongkha ta. Bo habanokni bwkhaktwi football hai khe ba thujaknai chatai molwata, Obo chini 7 battalion TSR ni bwkhaktwi no chwng jara contribution khaiya khe chwng obo baglai tongkha. Hambai sir. Tini volleyball mamani bahai ma tongkha nini bwkha? Belai no tongthokha chwng oro ball manmani. Chini sir rok phaimani puilano hambai ma rwo borokno. Bo jagani borok, bo jagani nongno rw phaikha, hai khe bo jagani torof theke nongno volleyball rw phai? Borok wngkha Jampuijolani. Jampuijala headquarter ni? Headquarter 7 battalion borok. Bolongni mayung kwthwng akarma bai amchaini lukurok belaino kirima chalaijak. Mayung bai choprokjagwi langma arinai Mogendro Reangni nukhungo chubachu khlaikha Trinamool Congressni bwkhaktwi. Porbo bwkhaktwini saltham Porbo ADC village amchaio Puripara tei Gundorpara o kainwi amchairogo kwbangkukno bolongni mayungrok nukjakugo. O April talni 18 salmario bolongni mayung bai choprokjakma bagwi khoroknwini sak derakha, aboni bisingo khoroksani hinkhe langma arikha, bini mung wngkha Mogendro Reang, tei khoroksa khe sak derakha Torendro Reang. Amchaini lukurok April talni 16 tei 17 salmarirogo bolongni mayungno kwrwng kwrwng thairogo nugwi mankha. Amchaini lukurok kok silchakha, bolongni mayung amchaio tongnai lukurokni rubber bwlwng, kuwai bwlwng tei thaisuk bwlwngrokno dera rwkha. Tei hukba khlaithani amchaini lukurok belaino kirima chalaijak tabuk. Tangwi hwnmale bolongni mayung yaksi yagrano berai tonglaio. Amchaini tongkosong lukurok hus mano. Amchaini lukurokni mokolo waini waithamno bolongni mayung nukjakha. Kwbangkukno hor kuthugo nukjago. Sal logo hwnkhe nukjakmani kom. Repeat, sal logo hwnkhe kisa nukjago. পারছে এখানে। জুম করে এখনো হাতিয়ে দৌড়াইয়া থাকে, জুম করতে পারছে না আর কি। জুম লাগাইছে? লাগাইছে না, কিছু লাগাইছে না, এখন পুরা দিছে। এখন তো লাগাইতে সময় আছে, হইছে তো। তো আপনারা কেন, এখন ভয় লাগছে, ভয় লাগছে না কিতা? তা। মানে ভয় লাগতাছে যে জুম ইয়া করছে, হাতি একজন মানুষ মারছে, লেগিয়া আপনারা এখন জুমে যান না আর? হ্যাঁ, হ্যাঁ। ধরা হচ্ছে আর কি। ধরাইছে? হ্যাঁ, হাতিরে ধরাইছে। আবার দেখিব হয়তো হাতি। কবে কবে আয়? আমার 2 দিন হইছে আইছে না। এই সামনেতে থাকছে নাকি তা জানে। এই সামনে এই আমার ইয়া বাগানতে পার হইয়া গেছে, এই বাগান, আবার বাগান আছে, সব তুলে লইছে। 400-500 করে বাগান ছাড়া। হাতিয়ে তুলছে? হ্যাঁ, হাতি তুলছে। এমনি আপনারা বন দপ্তরে কোনো খবর দিছেন নি যে আপনার বাগান টাগান তুলছে? খবর টবর দিছে না, এমনি জমি চাষ করে লাগাই দেয় আর কি। ও, তো দিনে না রাত্রে আয় হাতি? দিনেও থাকে, রাত্রেও থাকে, আবার 2 দিন হইছে আইছে না, খবর পাই না আর কি। মানে মানুষটা মগেন্দ্র রিয়াং মারা যাওয়ার পর 2 দিন পর এখন হাতিরা আয় না? এখানে সামনে কতদূর পর্যন্ত হাতিরা যায়? বাড়ির সামনে যায় আর কি, ওইখানে সব তুলে রইছে তো, ওই রাস্তাতেই আছে না। আপনার নাম? রামতজয় রিয়াং। ঘটনা হইছে, এটা গ্রামের হইছে খুরিপাড়া, এটা গ্রাম হইছে খুরিপাড়া, ঘটনা হইছে গণচন্দ্রপাড়া। নগেন্দ্র রিয়াং থেকে, মগেন্দ্র রিয়াং থেকে তারা 18 তারিখ থেকে তারা মারা গেছে হাতি দিয়া, হাতি দিয়া মারা গেছে। তারা ও জঙ্গলে গেছে গা, তারা একজন জানে না, জঙ্গলে, ওই জঙ্গলে তারা গিয়া হাতিতে রাস্তার মধ্যে তারারে একবারে মারিয়া দিছে। তাহলে আমরা তো এখানে রাবার টাবার সব বাগান করে নষ্ট করছে। হাতি ওই বাড়ির সামনে হাতি গোবর আছে, এটাও সব আইলে তো দেখবো। মানে এইরকম ইয়া আমরা কিতা করবো এখন কিছু মানে পাইছে না। বন্য হাতি কি এখানে ডেইলি ডেইলি এখানে আসে না, না কিতা? ও, আইয়ে। এখানে কাছে পিছে এদিকে, এদিকে ঘুরে থাকে। তারা চিল্লালে আওয়াজ শুনে। এরকম। থাকলে তো আমরা বাগানে আইতে কষ্ট লাগে, কেমনে করিয়া জুম চাষ করব, বাগান কাইতে হইলে কষ্ট হইয়ে, এরকম হইয়ে, তাহলে আমি সব সমাধান তো করতে লাগবে, কেমনে ভাবে হইব? না, না, আইয়ে না। খবর দিলে তো আইয়ে, খবর ওই আগামী বছরে একবার আইসে, একবার আইয়ে সময়, এই সময়ও আইয়ে। তবু এই সময় মারা গেছে, মারা গেছে সময় খবর পাইছে, তারপরে খবর পাইছে, তারপরে আইয়ে। এমনি করে আয় না যে না, খবর করতে আয় না? না, খবর না করে তো আইয়ে না। হাতি তো এমনি কাছে পিছে থাকে। হাতি কি একবারে দিলি দিলি আয় এখানো? হ। বা দুপুরে না রাত্রে আয়? রাত্রেও আইয়ে, দুপুরেও আইয়ে। বিশ্বাস না করলে দুপুরে এই রাস্তার মধ্যে হাতি গিয়া দেখো, আইয়ে, পাইবো। কয়টা আয় হাতি এমনি কয়টা? 8-9টা আইবো। 8টা শিওর, পাক্কা। রাবার বাগান আছে, সুপারি বাগান আছে, বেশি বেশি হইছে রাবার বাগান আছে, রাবার ক্ষতি করছে তারা। আমার বাগানও ক্ষতি করছে, রাবারও ক্ষতি করছে, আরো সুপারি করছে, আম গাছও শেষ। মানে সামনে রাবার বাগানে তারাও সব নষ্ট করছে। না, পাইছি না। তারাও খবরও পায় না, তারাও খবরও পাইছে না, মনে হয় এরকম হইব, জানে না আর তারা। আপনারা এই খবরটা বন দপ্তরকে বলেছেন যে আপনাদের বাগান টাগান নষ্ট হয়েছে, কিছু বলেছেন? কইছি না, আগে কইছি না, কইছি না। কইছে না? না, না। আপনার নাম? কমল জয় রিয়াং। Kami amchai tongnai Tiprasarokni bagwi belaino koktwma kaham. Kaham rwng porinani, kuchuk rwng swrwngnani bagwi phataro thangwi, hakchalo thangwi swrwngna nangliya. Rang puisa biyalno twiwi khorok mihimnabo nangliya. Nini nok duglamni ganao no manthoknai kaham rwng swrwngnani sep. Mandwi Kairwi Don Bosco English Medium rwngnogo. Mandwi Don Bosco songchajakmani yakuni simi lai thangnai kisaswk bisi romwi madhyamik tei kuchuk madhyamikni final amchaimungrogo kaham wngkha rimanwi record khlaiwi tabuk rwngnok mung kaham manwi tongo. 2019-20 bisi madhyamik amchaimung rwthani 100% pass khlai paikha. 2021 bisio khorok 24 swrwngnairok madhyamik amchaimungo achukmani, khorok 7 90%, khorok 15 80% tei khorok 6 70% mark manwi pass khlaikha. 2022 bisio bo khorok 31 amchaimungo achukha, aboni bisingo khorok 10 first division mankha, khorok 20 second division tei third division mankha khoroksa. Kuchuk madhyamik amchaimungo khorok 14 amchaimungo achukha, aboni bisingo khoroknwi first division tei khorok 11 second division, supplementary o tongo khoroksa. Abo hai kheno rwngnogo bisi bisi kaham result khlai tongo. Abo simiya rwng swrwngmani logi logi sakduk mangduk kaham tonna bagwi juda juda thwng bataimungbo thwng rwjago. Hukumu mukumu rwkjak rwchapmung mwsamung, buphang waphang kaiwi tongkhor kwkrwk tonnani swrwngnairokni bisingo sicharwmung pandabo khlaijago. Swrwngnairokni bagwi simiya swrwngwi paijak samung manyarokni bagwibo phwrwngwi ajinani sep kaham tongo. Kwtal recruitment twlangwi tongo maths, science, geography tei computer no twiwi. Nini rwngmung tongkhe chukmari post graduate ni logio BA tongkhe o sep kaham nwngbo nawi mano. Nini koimung bwlai rohorna bagwi email twi kwrwngwi mano. Email wngkha dbsmandwi19@gmail.com. Rwngnogo swrwngwi kaham result khaimani logi logi study tour rokbo twlangjagwi tongo. Teibo kaham koktwma wngkha swrwngna bagwi rang puisa bai biyal bai kasujagwi tongkhe bigra chukya nukhungrok wanana nangliya. Rang kisa baino tei EMI ni bisingtwibo porina sep naharwi mano. Haikhe tei tamoni lerwi tongsi, daktino chwngbai kwrwngdi. Swarna Kamal's Jewellers, Swarna Akshay, 17th April ni simi 26th April salmari jora. Joto manwi paimani logio rangchakni puisa mannai tei aboni logio sokat bo rwjaknai. O offer o tongo flat 100% khaiklaimung hirani kanmanwio tei flat 25% khaiklaimung rangchakni kanmanwio. Lucky draw o salbrumno tongo kainwi rangchakni puisa tei mega lucky draw o tongo kainwi rangchakni necklace. Jotono kha bai lamsogo hirani kotor exhibition o. Kaham wngthwng nini Akshay Tritiya, Swarnakamal Jewellers, nini slai teibo khachuk. গরম আবহাওয়ায় আপনার যা করণীয়, পর্যাপ্ত পরিমাণে ঘন ঘন জল পান করুন। বাজারে বিক্রি হওয়া বিভিন্ন ধরনের সফট এবং ঠান্ডা পানীয় তথা অ্যালকোহল জাতীয় পানীয় থেকে বিরত থাকুন। ওআরএস ব্যবহার করুন তথা বাড়িতে তৈরি পানীয় এই সময় উপযুক্ত। বিশেষ প্রয়োজন ছাড়া দিনের বেলা বাইরে বেরোবেন না। প্রয়োজনে মাথা ঢেকে অথবা ছাতা ব্যবহার করবেন। অতিরিক্ত এই গরমে সুতির হালকা বস্ত্র পরিধান করুন। অধিক পরিমাণে জল ধারণকারী ফল তথা শাকসবজি আপনার দৈনন্দিন খাদ্য তালিকায় রাখুন। দিনের উচ্চ তাপমাত্রায় রান্না করা এড়িয়ে চলুন। খালি পায়ে বাইরে বেরোবেন না। পার্ক করা বন্ধ গাড়িতে শিশু কিংবা পোষ্য রাখবেন না। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক জনস্বার্থে। Bilonia thanani bising khopjak Chittaram Thoisama amchaio tongnai Monto Sarkarno bwtharna bagwi chopropnairok khorokbrwirokno romkha Bilonia thanani naimathang. Manto Sarkarno butharnani bagwi chopronai khorokbrwino tini phungo romwi mankha Belonia thanani police. Sangrong salni diboro majra phinjak khorokbrwino Belonia Dorbanogo rohorkha police. Agartala GB Biswakhamnogo sak naijak baiwi miya srangsalo Belonia thana bai khopjak Chitamara Thoisama amchaio Baburam Tilao baithangni nogo phaikha Manto Sarkar. Tini phungo choprojaknai Manto Sarkar khorokbrwi chopronaino kebengwi mamla khlaikha Belonia thanao. Mamla nombor wngkha 25/2023. O mamla khlaimani damnwi damthamni yagulono chopronairokno romkha police. Chopronairok wngkha Rajesh Das, Raju Tripura, Porbo Tripura, Sujit Tripura. Chopronairokno Thoisama amchaini jani jani nogono romkha police. Khursathai kwlaio April talni 6 salmario Chitamara Thoisama amchaini Bononto parani lamao thwi chacharuru khe kwlaijak mankha Manto Sarkarno. Lamao thang laisu khlainairok nugwi Biloniani hor bwtharnai bedekno koktwma rohorkha. Koktwma manwi hor bwtharnai bedekni brindiyarok patima thaio phaiwi Thoisama lama ganao kwlai tongnai Manto Sarkarno thwi chacharuru khe Bilonia sakhamnogo twlangwi thangkha. Sakhamnokni sak nainairok puila beremni sak naima yagulo sak halok chaya hwnwi Manto Sarkarno Bilonia sakhamnokni GB sakhamnogo refer khlai rohorkha. Sak naijak baiwi miya nogo phaimani yagulo mamla khlaimani yagulo naimwthangrokni yago romjakha samung sitra khlainairok. Tabuksa jorani kokborok koktwma aswk jorano. Kubuni nangkukmani koktwmarokni bagwi chawi naitongdi Swrangchati.